కలుగునుగాక. సత్యవాక్య సహవాసం తరపున అందరికీ శుభ శుక్రవార శుభాకాంక్షలు. దేవుడు ఈ దినమందు జరిగించినటువంటి ఈ శుభ కార్యక్రమమును బట్టి దేవాది దేవునికి వందనాలు. శిలువలో పలికినటువంటి 7 మాటలు 7 ద్వారా వివరించబడుతుంది. మొదటి మాట, సిలువలో పలికిన 7 మాటల మొదటి మాట, వారు కపాలను పెట్టిన స్థలములకు వచ్చినప్పుడు అక్కడ కుడివైపున ఒకరి ఎడమ వైపున ఒకరిని ఆ నేరస్తులను ఆయనతో కూడా సిలువ వేసింది. యేసు, తండ్రి వీరేమి చేయించున్నారో వీరెరుగరు కనుక వీరిని క్షమించమని చెప్పాను. దేవునికి స్తోత్రం కలుగునుగాక. సిలువలో పలికిన 2వ మాట, అందుకు ఆయన వానితో, నేడు నీవు నాతో కూడా పరదేశంలో ఉందని నిశ్చయముగా నీతో చెప్పుచున్నాను. దేవుడి సిలువలో పలికినటువంటి 3వ మాట యోహాను సువార్త 19:26. యేసు తన తల్లియు తాను ప్రేమించిన శిష్యులను దగ్గర నిలుచుండుట చూసి, అమ్మా, ఇదిగో నీ కుమారుడని తన తల్లితో చెప్పాను. తర్వాత శిష్యుడు చూసి, ఇదిగో నీ తల్లి అని చెప్పాను. ఆ గడి నుండి ఆ శిష్యుడు ఆమెను తన ఇంట చేర్చుకొచ్చెను. దేవుని నామానికి మహిమ కలుగుగాక. శిలువలో పలికిన 4వ మాట, మత్తయి సువార్త 27వ అధ్యాయము 46వ వచనం. ఇంచుమించు 3 గంటలప్పుడు యేసు ఏలి ఏలి లామా శబక్తా అని బిగ్గరగా కేక వేశాడు. ఆ మాటకు నా దేవా నా దేవా నన్నెందుకు చెయ్యి విడిచితివని అర్థము. ఆమేన్. సిలువలో పలికిన యేసు 5వ అటు తర్వాత సమస్తము అప్పటికి సమస్తమైనదని యేసు ఎరిగి లేఖనము నెరవేరినట్లు నేను తప్పుపడుతున్నాను. చిరకుతో నిండిన ఒక పాత్ర అక్కడ పెట్టి ఉండేది కనుక వారు ఒక చిరకతో నింపి ఇసోపు సిలువలో పలికిన మాట 6వ మాట, యేసు ఆ చిరక పుచ్చుకొని సమాప్తమైనదని చెప్పి తల వంచి ఆత్మను అప్పగించాడు. ఆమేన్. ఆమేన్. సిలువలో పలికిన 7వ మాట, సిలువలో పలికిన 7వ మాట, సిలువలో పలికిన 7వ మాట, అప్పుడు యేసు గొప్ప శబ్దంతో కేకవేసి, తండ్రి, నీ చేతికి నా ఆత్మను అప్పగించుకుంటున్నాను నేను. ఆమేన్. దేవుడి నామానికి స్తోత్రం కలుగునుగాక. 7 మాటలు దేవుడు గొప్పగా మన మధ్యలో జరిగించాడు. దేవునికి స్తోత్రం కలుగునుగాక. సిలువలో సాగింది యాత్ర, కరుణామయుని దయగల పాత్ర. సిలువలో సాగింది యాత్ర, కరుణామయుని దయగల పాత్ర. ఎవరి కోసమో ఈ జగతి కోసమే, ఈ జనుల కోసమే, ఈ జగతి కోసమే, ఈ జనుల కోసమే సిలువలో సాగింది యాత్ర, కరుణామయుని దయగల పాత్ర. సిలువలో సాగింది యాత్ర, కరుణామయుని దయగల పాత్ర. దేవుని నామానికి స్తోత్రం కలుగునుగాక. 7 మాటల ద్వారా సత్యవాక్య సహవాసం ద్వారా దేవుడు మన మధ్యలో జరిగించినటువంటి ఈ కూడికను బట్టి దేవాది దేవునికి వందనములు కలుగునుగాక. ఆమేన్. హల్లెలూయా.